중고 수입차 수리비 탑3 빠르게 알려드릴게요. 마세라티 기블리, 포르쉐 마칸, 랜드로버 디스커버리. 기블리 차값은 감가돼서 3천 이하로 살 수 있지만 보증 끝난 기블리 수리비는 600만 원 이상 들 수 있어요. 포르쉐 마칸 하체만 털어도 600만 원이 넘어가요. 랜드로버는 영국 차라 그런지 부품값도 비싸고 구하기 힘들다면서요? 말씀드린 기블리, 마캄, 랜드로버 차량 부품 애프터로 전부 구할 수 있으니까요. 필요하신 분들은 댓글로 문의 주세요, 여러분.